ހުވަދުއަތޮޅުގަ މީހުން ދިރިއުޅޭ 18 ރަށް އޮންނައިރު، އެ އަތޮޅުގެ އާބާދީ 22,000ން މައްޗަށް އަރާ. ދަތުރުފަތުރުގެ ނިޒާމަކުން މުޅި ރާއްޖެ ގުޅާލުމަށް ސަރުކާރުން ކުރިއަށްގެންދާ ރާއްޖެ ޓްރާންސްޕޯޓް ލިންކް، އާރްޓީއެލް ފެރީގެ ޚިދްމަތް ހުވަދުއަތޮޅުގަ ފެށުމަށް ހަ ސްޕީޑް ފެރީ ވަނީ އެ އަތޮޅަށް ގެންގޮސްފަ. އަދި ނުވަ ރޫޓަކުން ތަޖުރިބާ ދަތުރުތައް ވަނީ ފަށާފަ. އާރްޓީއެލް ދަތުރު ފެށުން ފާހަގަކުރުމުގެ ގޮތުން ފުރަތަމަ ފެރީގަ ދަތުރުކުރި ފަރާތްތަކަށް ގާފްދާލް ތިނަދޫން ވަނީ ހޫނު މަރުޙަބާއެއް ކިޔާފަ. މިކަމަށްޓަކާ ބޭއްވި ހަރަކާތުގަ އެމްޓީސީސީގެ ސީއީއޯ އާދަމް އާޒިމްއާ ތިނަދޫ ކައުންސިލްގެ ރައީސް ސައުދާ އަލީއާ އަދި ތިނަދޫ އުތުރު ދާއިރާގެ މެމްބަރު އަބްދުލް މުޣްނީ ބައިވެރިވެވަޑައިގެންނެވި. ހިދުމަތާ ގުޅޭގޮތުން ވާހަކަ ދައްކަމުން އެމްޓީސީސީގެ ސީއީއޯ އާދަމް އާޒިމް ވިދާޅުވީ، ހުވަދުއަތޮޅުގަ ފެރީގެ ޚިދްމަތް ދިނުމަށް އެމްޓީސީސީގެ މުޅި ޓީމް އޮތީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ކަމަށް. އެގޮތުން މި ޚިދްމަތް ހުވަދުއަތޮޅުގަ ފޯރުކޮށްދިނުމަށް ބޭނުންވާ 80އެއްހާ މުވައްޒަފުންނަށް ފުރިހަމަ ތަމްރީން ދީފަވާ ކަމަށް. އަޅުގަނޑު ވާހަކަ ދައްކާލިން މި ފެރީން އައި ބޭބޭފުޅުންނަށް. ވިދާޅުވި ވަރަށް ހިތްގައިމޭ، ވަރަށް ފަސޭހައޭ. ދެން ފެށިގެން އަންނައިރު ހުންނާނެތާއޭ ކަންތައްތައް ތިމަންނަމެން ރަނގަޅުކޮށްލަން ޖެހޭ ކަންތައްތައް. ދެން އަޅުގަނޑުމެން އިންނާނެ އަބަދުވެސް ބުނަން އެމްޓީސީސީގެ ކަމެއް ރަނގަޅު ކުރަން ބޭނުންވެއްޖެއްޔާ ހަމަ ވަގުތުން އަޅުގަނޑުމެންގެ އީމެއިލް ކުރައްވަންވީ 1650އަށް. ހަމަ ގުޅާފަ ބުނަންވީ ރަނގަޅު ކުރަން ހުރި ކަންތައްތައް އަޅުގަނޑުމެން ރަނގަޅު ކޮށްދޭނަން. އެމްޓީސީސީން ދޭ ހިދުމަތަކާ ދޭތެރޭ އެއްވެސް ރައްޔިތަކު އެއްވެސް ކަހަލަ ހިތްހަމަނުޖެހުމެއް ހުރިއްޔާ އަޅުގަނޑުމެން އެދެނީ އެ ސިކުންތުން ސިކުންތަށް އެ ވަގުތުން ވަގުތަށް އެމްޓީސީސީ އަންގާދިނުން. ތިނަދޫ ކައުންސިލްގެ ރައީސް ސައުދު އަލީ ވިދާޅުވީ، ތިނަދުއަކީ އެ ސަރަހައްދުގެ ގިނަ ވަސީލަތްތަކެއް ޤާއިމްކޮށްފަވާ ރަށަކަށްވާތީ، ކޮންމެ ދުވަހަކު ގިނަ ބަޔަކު އެ ރަށަށް ޒިޔާރަތްކުރާ ކަމަށް. އެހެންކަމުން އަވަސް ދަތުރުފަތުރާއެކު ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުޔެއް ލިބޭނެ ކަމަށް ކައުންސިލްގެ ރައީސް ވިދާޅުވި. އަދި ތިނަދޫގެ އިޤްތިޞާދުން ވެސް ހެޔޮ ބަދަލެއް ފެންނާނެ ކަމަށް ސައުދު ވިދާޅުވި. މިއަދު މި ފެއްޓިގެން މި ދިޔައީ އެތައް ވަގުތެއް ސަލާމަތް ކުރެވި، ދަތުރުމަތީގަ ކުރީގަ ހޭދަކުރަން ދިޔަ 5 ގަޑިއިރު މިއަދު މިވަނީ 2 ގަޑިއިރަށް ކުރު ކުރެވިފަ. އެއީ ހަމަ ހަގީގަތުގަވެސް ހަމަ ރައްޔިތުންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ލުއިފަސޭހަ. ތިނަދޫ އުތުރު ދާއިރާގެ މެމްބަރު އަބްދުލް މުޣްނީ ވިދާޅުވީ، ވަކި ޝެޑިއުލަކަށް ދަތުރުތައް ބާއްވަމުން ގެންދިއުމަކީ، ދަތުރުފަތުރުގެ މި ނިޒާމަށް ރައްޔިތުންގެ ފުރިހަމަ އިތުބާރު ލިބޭނެ ކަމެއް ކަމަށް. ތިނަދޫގެ ގިނަ ރައްޔިތުން ހަމަ އަތޮޅު ތެރޭގެ އަޅުގަނޑުމެންގެ ހަމަ ރައްޓެހިން ގާތް ތިމާގެ މީހުންނަށް ހަމަ ޒިޔާރަތްކޮށްލަން މި ލިބޭ ހަމަ އަވަސް ފުރުސަތުގަ ގޮއްސަ އައިއްސަ ހަމަ މި ދަތުރުފަތުރުގެ ނިޒާމަކީ ހަމަ ހުވަދުއަތޮޅުގެ އިޤްތިޞާދު އެހެން ހަރުފަތަކަށް ގެންދާނެ ހަމަ ފުރިހަމަ ނިޒާމަކަށް ވެގެންދާނެ. އެކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. ހުވަދުއަތޮޅުގަ ބޭއްވި ޓެސްޓް ދަތުރުތަކުގެ ފުރަތަމަ ދަތުރުވެރިޔާ ނަޝީދު މުޙައްމަދު މި ޚިދްމަތް ސިފަކުރީ، ފްލައިޓަކުން ލިބޭހާ ހިތްފަސޭހަ ތަޖުރިބާއެއްގެ ގޮތުގަ. އޭނާ ބުނީ މި ޚިދްމަތުގެ ސަބަބުން އާއްމުންނަށް ލިބޭ ފަސޭހައިގެ އިތުރުން، ރަށު ފަތުރުވެރިކަމުގެ ޚިދްމަތް ވެސް ފުޅާކުރުމަށް ބޮޑު ފުރުސަތެއް ލިބޭނެ ކަމަށް. އެއާ ކޮންޑިޝަން ކޮށްފަ ހަމަ މި އަނެއްހެން ބުނާނެ ފްލައިޓުގެ ހިދުމަތެއް ކަހަލަ ގޮތަކަށް މި އަނެއް މި އާދެވުނީ މިއަދު. ދެން އަދި އަނެއް ރަތަފަންދުއަށް މިހާ 2000 ވަނަ އަހަރުން ފައްޓައިގެން އަދި އަޅުގަނޑު މިހިސާބަކަށް ނާންނަން މިވަރު ފަސޭހަ ދަތުރެއްގައި. މި ލިބުނީ ބޯޓުން ވެސް އާދެވިއްޖެ، ލޯންޗްތަކުން ވެސް އާދެވިއްޖެ. އެހެން ނަމަވެސް މިވަރު ދަތުރެއް އަދި ނުކުރަން. އާރްޓީއެލް ޚިދްމަތް ހުވަދުއަތޮޅުގަ ފަށާފައިވާއިރު، ފުރަތަމަ ހަފްތާގަ ދަތުރުތައް ބާއްވާނީ އެއްވެސް ފީއެއް ނުނަގާ. އަދި އެއަށްފަހު އަގު ނަގަން ފެށިނަމަވެސް، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ އުމުރުން ދުވަސްވީ މީހުން އަދި ކުޑަކުދިންނަށް ހިލޭ ދަތުރު ކުރެވޭނެ. މީގެ ކުރިން ސަރުކާރުން އާރްޓީއެލްގެ ޚިދްމަތް ފަށާފަނީ ހ އަލިފް ހ ދ ށ އަދި ޅ އަތޮޅުގަ. ހުވަދު އަތޮޅަކީ ރާއްޖޭގަ އާރްޓީއެލްގެ ޚިދްމަތް ފެށި ތިންވަނަ ސަރަހައްދު. މުޅި މި އަތޮޅަށް ބަލާލާއިރުގަ މި އަތޮޅަކީ ގާތްގަނޑަކަށް 22,000 މީހުންގެ އާބާދީއެއް އޮންނަ ރަށެއް. އަދި މި މުޅި އަތޮޅަށް ބަލާލާއިރުގަވެސް ގާފްދާލް ތިނަދޫއަކީ ހަމަ ގިނަގުނަ ޚިދްމަތްތަކެއް ޤާއިމްކުރެވިފައިވާ ރަށެއް. މި ރަށަށް ހިދުމަތް ހޯދުމަށްޓަކާ ރައްޔިތުން ގާތްގަނޑަކަށް 5 ގަޑިއިރުގެ ދަތުރުތައް ކޮށްވެސް ހަމަ މިރަށަށް އައިސް އުޅޭ. އެހެންނަމަވެސް އާރްޓީއެލްގެ ދަތުރުތަކާ އެކީގަ މި ގަޑި ގާތްގަނޑަކަށް 2 ގަޑިއިރަށް ކުޑަވެގެން ގޮސްފައިވާކަން ހަމަ ރަށުގެ ރައްޔިތުން ވެސް ފާހަގަކުރޭ. އަދި މި ހިދުމަތް މި ވެގެންދަނީ މި ސަރަހައްދުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އުއްމީދު ކުރަމުން އައި ހިދުމަތަކަށް. ގާފްދާލް ތިނަދޫން އައިމިނަތު ޝާޒިޔާ، ޕީއެސްއެމް ނިއުސް.